హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్మార్ట్ నీతు వ్లాగ్స్. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోవద్దు, కామెంట్ కూడా చేయండి. ఈరోజు వీడియో ఏంటంటే, వర్షాకాలం స్టార్ట్ అయిందంటే చాలు కదా, చిన్నపిల్లలకి తరచూ జలుబు దగ్గు అనేది వస్తూనే ఉంటుంది. మనం అస్తమాటికి సిరపులు యూజ్ చేయకుండా ఇలా ఈ పద్ధతి పాటించండి, త్వరగా నయమవుతుంది. మా బాబుకి అయితే ఇలానే చేస్తాను నేను. తమలపాకుని చిన్న చిన్న ముక్కలుగా చేసుకొని మిక్సీ జార్లో యాడ్ చేసుకొని దాని యొక్క జ్యూస్ తీసుకొని ఇలా హనీ మిక్స్ చేసి పట్టేయడమే.